뉴욕과 뉴저지에서 지난 5년간 영주권을 획득한 한인 이민자는 2만 2천여 명에 달하는 것으로 집계됐습니다. 연방국토안보부의 주별 영주권 취득 통계에 따르면 지난 2006에서 2010 회계연도 사이 한국에서 이민와 뉴욕과 뉴저지에서 영주권을 취득한 한인 이민자 수는 2만 1,679명으로 조사됐습니다. 주별로는 뉴욕주가 1만 1,943명으로 뉴저지보다 2천 명 이상 많았습니다. 뉴욕 뉴저지 한인들의 영주권 취득 추이를 보면 2006년 5천여 명에서 2007년 4천여 명으로 극감한 뒤 2009년 다시 4,400여 명으로 증가하는 듯 했으나 이후 꾸준한 감소세가 이어지고 있습니다. 한편 지난 5년간 가장 많은 한인 영주권자를 배출한 주는 캘리포니아로 3만 9천여 명을 기록했으며 뉴욕과 뉴저지에 이어 버지니아가 다음 순위를 기록했습니다.